उसका काम है पेशेंटों को देखना है, मरीजों को देखना है। अल्लाह ने किसी को टीचर बनाता है, उनका काम है कि बच्चों को तालीम दें। अल्लाह ने किसी को किसान बनाता है, उनका काम है खेती बाड़ी करें। और अल्लाह ने किसी को MLA बनाता है, उनका काम आपका सबका सेवा करें। बस आखिरी में सब अल्लाह के सामने एक है, बहुत पसंद आया मेरे। और एक बात भी बोले हैं कि दिल में कोई कपट न रखो और किसी को पीछे से मत मारो। ये दो चीज भी बहुत अच्छा लगा है, ये रमजान के टाइम पे ये दो चीजों को अगर हम इस्तेमाल करें, इम्प्लीमेंट करें सब लोग, तो अच्छा दुनिया बन जाएगी ये पूरा। मैं आप सब लोगों से ये गुजारिश करता हूँ कि ये दो चीज़ों को हम इम्प्लीमेंट करें। और आज आप लोगों से मैं गुजारिश करता हूँ कि हमारे CM साहब, KCR साहब, सौ साल जी, आप अल्लाह से गुजारिश मांगे ये समय पे, और आप सब लोगों को और एक बार ईद मुबारक। बैठ जाइए भाई, आप लोग बैठ जाइए, आगे आइए, जगह कह के लिए बैठिए, अपने अपने मुकाम पर बड़े मत रहिए, आप लोग यहाँ बैठिए, जगह बहुत है, आगे आइए, सबों में आ जाइए, बहुत जगह है, खड़े मत रहिए आप लोग, आने वालों को जो है जगह दो आप लोग। बुजुर्गो, मेरे अजीत दोस्तों, आने की तौफीक अता फरमाया। ये अल्लाह ताला का बहुत बड़ा करम है, उसका एहसान है उस परवरदिगार का, और अल्लाह तबारक ताला का एहसान है, इसलिए आज से हमको ये चाहिए कि इत्तेहाद और इत्तेफाक से काम करें। मुसलमान इत्तेहाद इत्तेफाक को कायम रखें, ये इस्लाम का जो है मर्तबा है और हक है। अपने भाई को जो है किसी किस्म की कोई तकलीफ ना पहुंचाएं, चाहे किसी किस्म का कौम का हो, वो भी अपना भाई है, सीने से लगाना हमारा फर्ज है, ये हमारा मजहब कहता है, इसे दूर मत कीजिए। अब रहा अब इस वक्त नमाज की तरकीब बताई जाती है, हर साल बताते हैं, लेकिन भूल हो जाती, साल में दो दफ़े जो है नमाज पढ़ते हैं, इसलिए जो बार बार जो है हर साल में जो दो दफे जो है बता देते हैं। अल्लाह हू अकबर, दूसरी दफे भी जो है हाथ को जो है छोड़ देंगे। अल्लाह हू अकबर, किसी दफे जब अल्लाह अकबर तकबीर कही जाएगी रुकू और सुजूद के बाद, दूसरी रकात के लिए खड़े रहेंगे, सूरह फातिहा और जम्मे सूरह के बाद फिर तकबीर कही जाएगी। गौर से सुनने और समझने की कोशिश करें। अल्लाहु अकबर, हाथ छोड़ दें, किसी दफे भी हाथ छोड़ देना चाहिए। अल्लाहु अकबर, तीसरी दफे भी हाथ छोड़ देना चाहिए, ये तकबीर है, समझे। जब चौथी दफे अल्लाहु अकबर कहेंगे रुकू में जाना चाहिए। عليه توكلت وهو رب العرش العظيم الله أكبر سمع الله لمن حمده الله أكبر الله أكبر الله أكبر الله إياك نعبد وإياك نستعين اهدنا الصراط غير المغضوب عليهم ولا الضالين
قل هو الله أحد الله الصمد لم يلد ولم يولد ولم يكن له كفوا أحد. الله أكبر. الله أكبر. الله أكبر. الله أكبر. పాల్కొండ నియోజక సమస్త ముస్లిం కుటుంబాలకు ముస్లిం సోదరులకు అందరికి కూడా ఈ పవిత్ర రంజాన్ శుభాకాంక్షలు. ఈ పవిత్ర రంజాన్ పండుగ శుభ సందర్భంగా ముస్లిం సోదరుల కుటుంబాలు సంతోషంగా ఉండాలని, వారి జీవితాలు బాగుపడాలని, వారి బాధలు తీరాలని, వారు అన్ని విధాలుగా అష్టైశ్వర్యాలతో మంచిగా ఉండాలని ఈ సందర్భంగా అల్లాని కోరుకుంటా ఉన్నా. ఇదే సందర్భంలో తెలంగాణ ముస్లిం సమాజం కోసం గౌరవ ముఖ్యమంత్రి కేసీఆర్ గారు నిరంతరం కష్టపడుతూ ఉన్నారు. స్వచ్ఛమైన హృదయంతో సచ్చే దిల్సే జో కేసీఆర్ సాబ్నే ముసల్మాన్ కమ్యూనిటీకే సాత్ పేషా కర్ రహే ఔర్ ఉస్కే నతీజే ఆజ్ ఏకే కేక బాహర్ ఆ రహా హై. వో మైనార్టీ రెసిడెన్షియల్ స్కూల్స్ హో, షాదీ ముబారక్ హో, ఔర్ షాదీ ఖానా కే లియే, ఖబరస్తాన్ కే కాంపౌండ్ వాళ్ళం కే లియే, ఈద్గా కే లియే, మస్జిద్ కే లియే జో పైసా ఖర్చ్ కర్ రహే ఐసే సారే సబ్ ఇమామం కా సాలరీస్ దేనే మే ఐసే సారే చీజ్ ఆజ్ ఏక్ ఏక్ బాహర్ ఆ గయే. ముసల్మాన్ కమ్యూనిటీ ఏ స్కీమోం కా అచ్చే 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 సే ఇస్తమాల్ కర్ లే రహే, బహుత్ ఖుషీ హై ముసల్మాన్ కమ్యూనిటీ. ఔర్ అదా బాల్కొండ కాన్స్టిట్యున్సీ మే ఏ షాదీ ఖానా కే లియే, మస్జిదోం కే లియే, ఈద్గాహోం కే లియే, ఔర్ ఏ మైనార్టీ వర్క్ఫోర్స్ కే లియే తక్రీబన్ 5 కరోడ్ రూపాయ ఆజ్ శాంక్షన్ కర్ లియే సిర్ఫ్ బాల్కొండ కాన్స్టిట్యున్సీ మే. ఏక్ సౌ కామా ఆజ్ చల్తే జా రహే, బహుత్ ఖుషీ కీ బాత్ హై కి ఆజ్ ముసల్మాన్ భాయియోం కు హమారే తెలంగాణ మే బరాబర్ హిస్సా మిల్ రహే ఔర్ బరాబర్ హిస్సా మిల్నా భీ చాహియే. తో ఏ ఈ విధంగా మరి వాళ్ళ గౌరవ ముఖ్యమంత్రి గారు ఇంత మంచి కార్యక్రమాలు చేస్తున్నారు కాబట్టి ఈ పవిత్ర రంజాన్ సందర్భంగా వారి ఆరోగ్యం కూడా బాగుండాలని, ఎల్లకాలం తెలంగాణ తెలంగాణలో వారు ఉన్నంతకాలం వారే మన ముఖ్యమంత్రిగా ఉండాలని చెప్పి ముస్లిం సోదరులందరూ కూడా ఈ పవిత్ర రంజాన్ సందర్భంగా అల్లాను కోరుకోవాలని చెప్పి నేను వారందరికీ ప్రార్థిస్తూ ఉన్నాను. మరొక్కసారి ఈ రంజాన్ పండుగ సందర్భంగా మొత్తం బాల్కొండ నియోజకవర్గ ముస్లిం కుటుంబాలు, మరి ముఖ్యంగా బాల్కొండ గ్రామం యొక్క గ్రామంలో ఉన్న ముస్లిం సోదరులందరూ కూడా సుఖ సంతోషాలతో జీవించాలని, వారి బాధలన్నీ దూరం కావాలని ఈ పవిత్ర రంజాన్ సందర్భంగా నేను అల్లాని మనస్ఫూర్తిగా వేడుకు.
కార్యక్రమం ఏ విధంగా నడుస్తుంది, రైతులతో ముచ్చటించాలని తెలియజేయడం జరిగింది. వారి అభిప్రాయాలను మరి వారి సూచనలు మన రైతు సోదరుల సర్పంచ్ ఎంపీఓ గారికి, ఎంఆర్ఓ గారికి, ఏడీఏ గారికి, పాల్కొండ మండల రైతన్నలకు, రైతులకు అందరూ కూడా దేవుడుగా నమస్కారం. రైతు కాబట్టి రైతుకు ఉండే బాధలు తెలిసిన వ్యక్తి కాబట్టి, రైతుకు ఉండే భయం తెలిసిన వ్యక్తి కాబట్టి, రైతుకు ఒక్కొక్కటిగా ఏమేమి చేయాలి, రైతు వ్యవసాయం కోసం ఏం చేయాలి, రైతుకు భరోసా ఉండటానికి ఏం చేయాలి, రైతుకున్న భయాన్ని పోగొట్టడానికి ఏం చేయాలి అని చెప్పి ఒక్కొక్కటిగా పనులు చేసుకున్న సంగతి, అమలు పరుస్తున్న సంగతి మనందరికీ తెలుసు. మొట్టమొదట ఆయన రైతుకు వ్యవసాయం కోసం రైతు పడే బాధలు, కష్టాలు, ఒకటి కరెంటు కష్టాలు ఉంటే కరెంటు కష్టాలు తీర్చే, రెండు ఎరువులు విత్తనాల కష్టాలు ఉంటే ఎరువులు విత్తనాల కష్టాలు తీర్చే, మూడు పంట పొలాలకు నీళ్లు రావాలి, ఆ నీళ్లు తీసుకురావడానికి అన్ని ప్రణాళికలు సిద్ధమైనవి, లోకల్గా ఎక్కడెక్కడ చెరువులు ఉంటే ఆ చెరువులు మంచిగా చేసుకొని దాని ప్రకారం చేసుకోవడం, ఎక్కడైనా లిఫ్టులు ఉంటే లిఫ్టులు చేసుకోవడం, తర్వాత ప్రాజెక్టు ఇంకొకరి ప్రాజెక్టు ప్రకారం చేసుకోవడం, కొత్త ప్రాజెక్టు కట్టుకోవడం, ఇట్లా ఈ నాలుగు రకాలుగా పంటలకు నీళ్లు తెగడానికి ప్రయత్నం జరుగుతున్నాయి మీ అందరికీ తెలుసు. తరువాత మార్కెట్ ధర, మద్దతు ధర కావాలి రైతు, అది కేంద్ర ప్రభుత్వం చేయలే ఉన్నది కాబట్టి మరి మనవంతగా మనం ఏం చేయాలని ఆలోచించి ముందనే మీ అందరికి కూడా ఎకరాన 4,000 రూపాయలు చొప్పున రెండు పంటలకు 8,000 రూపాయలు సంవత్సరానికి ఇవ్వాలని నిర్ణయం తీసుకొని ప్రతి ఎకరాకు 4,000 రూపాయలు పాస్బుక్లు మరి తయారు చేసి చెక్కుల ద్వారా మీ అందరికి పంపించిన సంగతి కూడా మీ అందరికీ తెలుసు. ఇట్లా వ్యవసాయంలో రైతుకి ఏమేం బాధలు ఉంటాయో ఒకటి ఒకటిగా బాధలు తీర్చుకుంటూ ఇక్కడ దానికి వచ్చాను. తరువాత రైతు ఒక భయం ఉంది, అది చెప్పుకోలేని భయం, అది బయట కనలేని భయం మనసులో. ఉద్యోగస్తులు చనిపోతే దురదృష్టవశాత్తు ఆ పెన్షన్ ఉంటుంది, లేకపోతే వాళ్ళ ఇంట్లో ఎవరైనా ఉద్యోగం అర్హులైక ఉద్యోగం ఇస్తారు. కలిగిన వాళ్ళు, బిజినెస్ చేసిన వాళ్ళు, వాళ్ళు ఇన్సూరెన్స్ కట్టుకుంటారు, వాళ్ళు చనిపోతే వాళ్ళ కుటుంబానికి డబ్బులు వస్తాయి. కానీ రైతు ఎప్పుడు లోపల మనసులో బాధపడుతూనే ఉంటాడు. 2 ఎకరాలున్న రైతు, 3 ఎకరాలున్న రైతు, 5 ఎకరాలున్న రైతు కూడా బుక్కన ఏమన్నా అయితే నాకు ఎట్లా, నా కుటుంబం ఎట్లా, ఏం చేయాలి నా కుటుంబం అని చెప్పి మనసులో బాధపడుతుంటారు. బయట కనలేదు. ఆ బాధను తెలిసిన వ్యక్తి కాబట్టి కేసీఆర్ ఇవాళ ప్రపంచంలో మంచి మంచి అగ్రదేశాలు కూడా ఆలోచించలేటువంటి పని. ఒక్క గుంట భూమి ఉండగాక రైతుకి ఎంత ఉన్నది, రైతు అనేవాడు పాస్బుక్ ఉండి, రైతు అనేవాడు ఎట్లా మరణించిన దురదృష్టవశాలు, అది యాక్సిడెంట్ కావచ్చు, ఆరోగ్యం మంచలేక కావచ్చు, హార్ట్ అటాక్ వచ్చి కావచ్చు, పాంగోటి కావచ్చు, కరెంట్ షాక్ వచ్చి కావచ్చు, ఎట్లయినా సరే అనుకోకుండా పనిచేసే రైతు అంటే 18 సంవత్సరాల నుంచి 60 సంవత్సరాల్లో మనం పనిచేస్తాం గట్టిగా, ఇంటికి ఒక ఆధారంగా పనిచేసే రైతు ఎట్లా మరణించినా సరే ఒకరి దురదృష్టవశాత్తు మరణిస్తే వాళ్ళ కుటుంబానికి 10 రోజుల లోపల 5 లక్షల రూపాయలు, అది వీళ్ళు వాళ్ళు కాదు,
ఎమ్మెల్యే పైరవి లేదు, సర్పంచ్ పైరవి లేదు, ఎంఆర్ఓ పైరవి లేదు, ఎవ్వరి పైరవి లేదు. పాస్బుక్ కలిగిన రైతు, భూమి కలిగిన రైతు అందరూ కూడా అర్హులే. అందరు ఇప్పుడు ఇవాళ నామినేషన్ ఫామ్లు, అప్లికేషన్ ఫామ్లు తీసి ఇస్తారు. ఇవాళ అప్లికేషన్ ఫామ్లు నింపించుకొని తీసుకుంటారు. అంటే ఇంత గొప్పగా, ఇంత పెద్ద ఎత్తున ఈ కార్యక్రమం చేపట్టేందుకు గౌరవ ముఖ్యమంత్రి కేసీఆర్, అది కూడా ఇన్సూరెన్స్ కంపెనీలు చాలా వచ్చినాయి. ఈయన అన్నట్టు లేదు, తక్కువ ధర కూడా చేస్తామని వచ్చేది. 1500 గట్టు సార్ చేస్తాం మేము మొత్తం, 1200 గట్టు చేస్తాం మేము మొత్తం రైతుకి అని వచ్చేది. కానీ ఆయన ఎల్ఐసి ఆఫ్ ఇండియా, లైఫ్ ఇన్సూరెన్స్ కార్పొరేషన్ ఆఫ్ ఇండియా అని వాళ్ళు ఏదైతే ఉన్నదో, ఎల్ఐసి ప్రతి గ్రామంలో వాళ్ళకి ఏజెంట్లు ఉన్నారు, ప్రతి మండలంలో వాళ్ళ ఖాతాలు ఉన్నాయి, ప్రతి తాలూకాలో వాళ్ళకి పెద్ద బిల్డింగ్లు ఉన్నాయి. ఇవాళ దేశంలోనే అతిపెద్ద ప్రభుత్వ రంగ సంస్థ, అది కూడా ప్రైవేటు కాదు, భారతదేశ ప్రభుత్వ రంగ సంస్థ అయినటువంటి ఎల్ఐసి తోటి అగ్రిమెంట్ చేసుకొని 10 రోజుల లోపల మనం డెత్ సర్టిఫికేట్, డెత్ సర్టిఫికేట్ కూడా పంచాయత్ సెక్రటరీ ఇస్తారు. ఎంఆర్ఓకి పోవాల్సిన లేదు. ఊళ్ళో చనిపోతే రైతు గ్రామ పంచాయత్ సెక్రటరీ డెత్ సర్టిఫికేట్ ఇస్తాడు. ఆ డెత్ సర్టిఫికేట్ మన ఏఏఓ ఉంటాడు, అగ్రికల్చర్ ఎక్స్టెన్షన్ ఆఫీసర్, ఇప్పుడు మనకు వచ్చింది కదా 5000 ఎకరాల కలిపి ఒక ఆఫీసర్, ఆ ఆఫీసర్ ఆ డెత్ సర్టిఫికేట్ తీసుకుంటాడు, మొత్తం ఆయనే పనిచేస్తాడు. డెత్ సర్టిఫికేట్ ముట్టిన 10 రోజుల లోపల ఆ రైతు కుటుంబానికి 5 లక్షల రూపాయలు. ఆ రోజు ఈ కార్యక్రమం లాంచింగ్ రోజు నేను కూడా ఉన్నాను హైదరాబాద్లో, నాకు భగవంతుడు అదృష్టం కల్పించింది. చాలా గొప్ప కార్యక్రమం నా జీవితంలో, నేను మంచి కార్యక్రమంలో పాల్గొన్నానంటే అదొక కార్యక్రమం. ఎందుకంటే నేను కూడా రైతు బిడ్డనే, మాకు కూడా వ్యవసాయం ఉండే, భూములు ఉండే, కానీ ఏనాడు రూపాయి ఉండకు. భూమి ఉన్నట్టే పెరుగు, తెల్లబట్టలు వేసుకున్నట్టే పెరుగు, కనుక నగదు ఉండదు. కావాలంటే 10,000 వెళ్ళదు. ముసుగ్గని మన అయితే ఇంట్లోకి ఏం చేయాలని అర్థం కాని పరిస్థితి, బ్యాంకులో ఒక రూపాయి ఉండదు. కాబట్టి ఏమన్నా జరిగితే ఆ కుటుంబానికి 5 లక్షల రూపాయలు నగదు చెక్ బ్యాంకులో, వాళ్ళ బ్యాంకులో జమ అయిపోదు. ఇంత గొప్ప కార్యక్రమం తీసుకున్నారు. ఈ ఎల్ఐసి ఆఫ్ ఇండియా చైర్మన్ ఆ రోజు ఈ చెక్కుల ఈ లాంచింగ్ కార్యక్రమంలో, అగ్రిమెంట్ చేసుకునే కార్యక్రమంలో ఆయన మాట్లాడుతూ ఒక మాట అన్నాడు. ఆయన కూడా అన్నాడు, నా తండ్రి రైతు, మా తాత రైతు, నేను ఇవాళ ఎల్ఐసి ఆఫ్ ఇండియా చైర్మన్ అయినా, అంటే ఎంత పెద్దోడు అంటే ఎల్ఐసి ఆఫ్ ఇండియా చైర్మన్, ఆయనకు సపరేట్గా ఫ్లైట్ ఉంటుంది, విమానం ఉంటుంది చైర్మన్ కోసం. 20 లక్షల కోట్ల రూపాయల ఆస్తులు ఉన్నాయి ఆ సంస్థకు, ఎల్ఐసి సంస్థ, అంత పెద్ద సంస్థ, దానికి చైర్మన్ ఆయన. ఆయన అన్న మాట, నా తండ్రి అయితే, నా తాతలు అయితే, నాకు తెలుసు రైతు బాధితను, రైతుల గురించి ఇంత ఆలోచించే ముఖ్యమంత్రి ఈ దేశంలో ఎక్కడ లేడు. నేను ఈ దేశంలో అన్ని ప్రాంతాలు తిరిగినా, కాశీ నుంచి కన్యాకుమారి దాకా పోయినా, ఇక్కడ నుంచి ఈస్ట్ నుంచి వెస్ట్కు పోయినా, కానీ ఎక్కడ ఏ నాయకుడు కూడా ఇంత మట్టుకు చరిత్రలో రైతు గురించి ఇంత ఆలోచించలేడు, ఇంత విజనరీ ఉన్న నాయకుడు, అంటే ఇంత దూర దృష్టి, ముందు చూపున నాయకుడిని నేను చూడలేదు. నేను ఆయన ధన్యవాదాలు తెలుస్తున్నాను చెప్పి ఆయన ఉంటా కేసీఆర్కి ధన్యవాదాలు తెలిపి ఆయన అన్నాడు. ఆ మాట ఏమన్నాడంటే, నేను పర్సనల్గా హామీ ఇస్తున్నా, 10 రోజుల లోపల నేను రైతు కుటుంబానికి చెక్కులు అందించి ఏర్పాటు చేస్తా. ఇంతకంటే పెద్ద కార్యక్రమం ఏమి లేదు నేను చేసేది. నేను ఇప్పుడు రిటైర్ కూడా అవుతున్నా, ఒక 6 నెలల్లో 1 సంవత్సరంలో రిటైర్ అవుతా. ఎల్ఐసి ఆఫ్ ఇండియా చైర్మన్గా నేను సంతకం పెట్టిన, అగ్రిమెంట్ చేసిన సంతకం పెట్టిన అగ్రిమెంటు, ఈ అగ్రిమెంట్ అన్నిటికంటే మంచిది, అన్నిటికంటే గొప్పది. నేను 100 కోట్ల బిజినెస్ చేసినా కానీ ఈ రైతుల అగ్రిమెంట్, ఈ రైతుల ఇన్సూరెన్స్ అగ్రిమెంట్ మీద ఏదైతే నేను సంతకం పెట్టినో, ఇది నా జన్మ ధన్యమైతే అని చెప్పి ఎల్ఐసి ఆఫ్ ఇండియా చైర్మన్ అన్నాడు. కాబట్టి ఇంత గొప్ప కార్యక్రమం ఇది. నేను మీ అందరి పక్షాన, నా పక్షాన గౌరవ ముఖ్యమంత్రి కేసీఆర్ గారికి హృదయపూర్వక ధన్యవాదాలు, నా పాదాభివందనాలు తెలియజేసుకుంటా ఉన్నా. ఇక ఈ సందర్భంగా ఈ ప్రోగ్రాం గురించి, ఎందుకంటే నేను మా మండల రైతు సమన్వయ సమితి అధ్యక్షుడు కూడా, నేను రిక్వెస్ట్ చేస్తా ఉన్నా, మన గ్రామాల్లో ఎక్కడికక్కడ గ్రామ రైతు సమన్వయ సమితులు దీంట్లో భాగం పంచుకోవాలి. ఇంతకుముందు రైతు సమన్వయ సమితులు వేస్తామంటే కొందరు పిచ్చి పిచ్చి మాటలు మాట్లాడేది, రైతు సమన్వయ సమితులు ఎందుకు అనుకున్నారు.
కానీ రైతు సమన్వయ సమితి సభ్యులకు ఒక రూపాయి వీక్షిస్తలేదు. రైతు సమన్వయ సమితి సభ్యులు ఇవాళ పట్టాదారు పాస్బుక్ల పరీక్షలు తప్పప్పుల కోసం పనిచేయడానికి వాళ్ళు పనిచేస్తా ఉన్నారు ఊర్లలో. రైతు సమన్వయ సమితి సభ్యులు ఇవాళ రైతులకు ఇన్సూరెన్స్ పేపర్లు వాళ్ళు అందటానికి వాళ్ళు పనిచేస్తా ఉన్నారు. ఇవాళ రైతు సమన్వయ సమితి సభ్యులు ఇక్కడ గ్రామ రైతు సమన్వయ సమితి అధ్యక్షులు, మండల రైతు సమన్వయ సమితి సభ్యులు ఏ గ్రామంలో ఆ గ్రామంలో అసిస్టెంట్ అగ్రికల్చర్ ఆఫీసర్కు తోడుగా ఉండి నేను ఏడీఏ గారిని కూడా రిక్వెస్ట్ చేస్తా ఉన్నా, ప్రతి గ్రామంలో ఏఈఓలు, గ్రామ రైతు సమన్వయ సమితి అధ్యక్షులు, మండల రైతు సమన్వయ సమితి సభ్యులతో కమిటీ వేసి వాళ్ళు మొత్తం రైతుల దగ్గరికి పోయి వాళ్ళందరికీ అప్లికేషన్ ఫామ్ నుంచి మీరు ఇప్పించుకొని మీరు షెడ్యూల్ చేసుకొని ఈరోజు ఈ గ్రామం ఈరోజు ఈ గ్రామం అని చెప్పి మంచి షెడ్యూల్ చేసుకొని ఒక్కళ్ళు కూడా మిగలకుండా అప్లికేషన్ ఫామ్లు తీసుకోవాలి. ఇంకొకటి ఇక్కడ నామినీ ఒకటి రాస్తామ్మా, అంటే నేను రైతు నాకు ఏమన్నా అయితే దురదృష్టం కావద్దనే కోరుకుందాం, కానీ ఏమన్నా అయితే 5 లక్షల రూపాయలు ఎవరికి పోవాలి అని భార్యకు పోవాలన్నా నీ కొడుకు పోవాలన్నా అని నిర్ణయం తీసుకునే అధికారం కూడా రైతుకే ఉందని ఎవరికి లేదు, ఎల్ఏసీఎఫ్ ఇండియాకి లేదు, గవర్నమెంట్కి లేదు. మీరు ఎవరి పేరు చెప్తే గాలికే మీ తదంతరం మీ అనంతరం వాళ్ళకి డబ్బులు పోయే విధంగా కూడా మార్పులు చేసినాం ఈ చట్టంలో. కాబట్టి వాళ్ళు ఎవరి పేరు చెప్తే వాళ్ళ పేరు రాసుకోవాలి, వాళ్ళ ఆధార్ కార్డు తీసుకోవాలి, దానికి రైతు సమన్వయ సమితి సభ్యులు బాగా జాగ్రత్త తీసుకోవాలి, ప్రతి గ్రామంలో మీరు తిరగాలి అని చెప్పి నేను ఈ సందర్భంగా కోరుతా ఉన్నా. ఈ సందర్భంగా నేను ఎంఆర్ఓ గారికి కూడా రిక్వెస్ట్ చేస్తా ఉన్నా, మొత్తం పాల్గొండ మండలంలో 4486 శాఖలు ఉన్నాయి పాల్గొంటు ఉంటే, దాంట్లో మనము ఇప్పటికి ఇచ్చిన 3297 అంటే దాదాపు ఇంకా 1200 పాస్బుక్లు ఇంకా మనం కరెక్షన్లు కావచ్చు, సాగబోయిన వాళ్ళు కావచ్చు, పబ్లిక్లు కావచ్చు, ఏవైనా సరే పిఓటీలు కావచ్చు, ఇంకా 1200 రైతులకు చేసేది ఉన్నది. అది కూడా మీరు తొందరగా కంప్లీట్ చేయాలి. ఇప్పటికి ఎవరికైతే కంప్లీట్ అయిపోయిన 3200 తీసుకుని మీరు స్టార్ట్ చేయండి, అంతలోపల మిగతా 1200 కూడా వాళ్ళు చేసిస్తారు. ఎందుకంటే మీరు చేయకపోతే ఇన్సూరెన్స్ స్కీమ్ కూడా ఎండ్ కాదు. ఇక్కడ 15 నుంచి ఇన్సూరెన్స్ స్కీమ్ మరి దాన్ని స్టార్ట్ కావాలని చెప్పి ముఖ్యమంత్రి గారు అనుకుంటున్నారు. కాబట్టి మీరు అంతలోపల మీరు ఇన్సూరెన్స్ నామినేషన్ పత్రాలు, ఇన్సూరెన్స్ అప్లికేషన్ ఫామ్ నింపే విధంగా మీరు మిగతా రైతులకు పాస్బుక్ అందే ఏర్పాటు దయచేసి మీరు చేయాలి. ఇంకా 1200 చేస్తే పాల్గొండ మండలంలో అందరు రైతులకు పాస్బుక్లు, పెట్టుబడి సాయం చెక్లు, ఇన్సూరెన్స్ ఈ మూడు అందుతే కేసీఆర్ గారు చాలా సంతోషపడతారు. ఎందుకంటే ఇక రైతుకు సహాయం చేయడం ఒకటి, భయం తీర్చడం ఒకటి. రైతుకు సహాయం చేయడం, భరోసాగా ఉండడం, భయం తీర్చడం, ఈ మూడు రకాలుగా రైతుకు ఏం చేయాలని విభజించుకున్నట్టు. కాబట్టి మూడు కూడా అయితాయి కాబట్టి రైతు చాలా సంతోషంగా ఉంటాడు. కాబట్టి ఏడీఏ గారికి, ఏఈఓలకి, రైతు సమన్వయ సమితి అధ్యక్షులకు, అక్కడ ఎంఆర్ఓ గారికి, మీ అందరికి కూడా నేను విజ్ఞప్తి చేస్తా ఉన్నా, ఈ కార్యక్రమాన్ని షెడ్యూల్డ్ వైస్గా ఆధారాభాధార లేకుండా కన్ఫ్యూజ్ కాకుండా 2 రోజులు ఒక గ్రామానికి చేసుకొని, పాల్గొండ మండలంలో 9 గ్రామాలు ఉన్నాయి, 10 గ్రామాలు ఉన్నాయి, మరి పెద్ద గ్రామానికి 2 రోజులు, చిన్న గ్రామానికి 1 రోజు అట్లా చేసుకొని షెడ్యూల్ చేసుకొని చాలా స్మూత్గా చేసుకోవాలి. ఎక్కడికక్కడ మండల రైతు సమన్వయ సమితి సభ్యుల సహకారం తీసుకొని ఈ కార్యక్రమాన్ని మీరందరూ విజయవంతం చేయాలని చెప్పి మీ అందరినీ మనస్ఫూర్తిగా కోరుకుంటూ Thank you.
Thank you.